ีปตอตะเตียนี้กรมสลับละครภาษาองพีสกุลพีสำรองยาวสัมปติขัดแก้วโสมจุนกำรองเปลี่ยนตุสนายเพียบละครภาษาหรือปนดำจงกราวปนดำจงกราวชมูกกำไฮสักเบียนบนสักคือเชี่ยมหาอุปราชประจำนครนงรีจเวงการนกนงเวียงตั้งมูลยมกือจิตเนี่ยจัดใจจมนุประกาศนาจองมาจ้าจิตบันดำก้อนเลยตะบงยมบานตั้งจัดเบื่อจิตสัจถ้าตัวใบจิตชมเล็บบองสัจสรอกเชียมสรอกเล็บบองตั้งกลัวซาเอาแต่จิตศาสนาหนังเปรมหักสัตว์เปรมเตียงอาณาปจิโนริษได้รุกกราบบารมีระบาดตรงเมียนศึกได้ส่งคือชมมันสลายเอาไว้ตะบงแต่มีเรื่องไม่ดักจำชงอลโลกไม่ตบตีมวยกลายเป็นอะไรใจจะทัวสักสังเครียมน้าไอจีแนนอกเกิลบ้านตะตัวใจจมเนี่ยเบอร์ไอขมังสัตว์บักบอบคลอกคลายเป็นโลกไม่ตบเบิ้ลตลอดบ่เป็นบ่ายจีประกาศนายจ้องมาจ้าจีเป็นกอล์ฟบงบ้านปริจิตินน้าปริจิตรอบเพิ่มเตี้ยวมีรูปปอกโซไอกรมครัวซาโลกไม่ตบกือจีเนี่ยกรุบกรองเวียงชมให้นางลงไปตัวบำราการนครริจเวียงจันทร์ชนามจมูกนางขณีเยื่อสลายขณีพรบไรจมูกนางขณีขลังนะเจ้าลงไปตัวบานทั่วไว้ได้เมียนอมไรผิดใส่บานจะตรงสอบประหารตีแบบนี้บานจังชมเต้าตามด้านอัดฉบับสรุปตะไทยมุกขยมเต้าแต่ย้อนดำแรบลงไปตัวดำไปตักได้บริเนกเอาแต่มูลเยื่อเต้าแต่ทั่วอ้อยละอ้อยตีบังพอดชมูสมรติใจเมียนกรมงีเจื่อเมตอบตีมวยประจำเปรียบรมริจเวียงเมียนมตนาเพียบนะดอยสักสังเกตเลือกในปางประจุใจจำได้หายตั้งจับแม่ปัดยาThank you.
จิตในศาสนาក្រុមមងីគឺជាមេតបទី1ប្រចាំនៅក្នុងរាជនគរពិតជាមានមោទនភាពណាស់ក្នុងការធ្វើសឹកសង្គ្រាមលើកនេះគឺបានទទួលនូវជ័យជំនះកំចាត់អស់ពពួកខ្មាំងសត្រូវទាំងឡាយមិនឲ្យឆ្លៀនពៀនទឹកដីនៃរាជនគរបានឡើយប៉ុន្តែទន្ទឹមនឹងភាពជោគជ័យនិងភាពរីករាយនេះនៅក្នុងនោះក៏មានភាពសោកស្ដាយនិងសោកសៅផងដែរព្រោះតែអស់លោកពលទាហានច្រើនណាស់ដែលបានពលីជីវិតនៅក្នុងសឹកសង្គ្រាមមួយនេះប៉ុន្តែទោះបីជាអស់លោកបានបាត់បង់ជីវិតនៅក្នុងសឹកសង្គ្រាមនេះមែនតែកេរ្តិ៍ឈ្មោះរបស់អស់លោកបានបន្សល់ទុកនៅឲ្យកូនខ្មែរចំនួនក្រោយបានទទួលដឹងឮថាអស់លោកជាមនុស្សដែលមានឆន្ទៈមោះមុតណាស់ស្នេហាជាតិមាតុភូមិដើម្បីជាតិសាសនាព្រះមហាក្សត្រអស់លោកស៊ូបោជាជីវិតការពារចិត្តនឹងទឹកដីដូច្នេះហើយអស់លោកបើទោះបីជាបាត់បង់ជីវិតប៉ុន្តែនាមក្នុងមានតម្លៃជាទីបំផុតនាមលោកគឺជាកុលបុត្រដែលមានចិត្តស្នេហាជាតិព្រះអង្គជាម្ចាស់ទ្រង់យកប្រតិយទុកដាក់ណាស់ចំពោះអស់លោកពលទាហានដែលបាត់បង់ជីវិតនៅក្នុងសឹកសង្គ្រាមលើកនេះដោយព្រះអង្គបានប្រទានជារាជទ្រព្យសម្រាប់ឲ្យក្រុមគ្រួសាររបស់អស់លោកធ្វើជាពិធីបុណ្យនិងចិញ្ចឹមក្រុមគ្រួសារប្រពន្ធកូនរបស់អស់លោកផងដែររីឯចំណែករូបខ្ញុំពិតជាមោទនភាពដ៏ខ្ពង់ខ្ពស់បំផុតដោយព្រះអង្គទ្រង់សព្វតីព្រះអង្គបានប្រទាននូវវិមានពពកសជារង្វាន់ខណ្ឌខោសម្រាប់រូបខ្ញុំខ្ញុំពិតជារំភើបចិត្តណាស់រួចហើយថ្ងៃនេះប្រកាសរណារព្រះអង្គជាម្ចាស់ទ្រង់បានកោះហៅអស់លោកមេតបព្រមទាំងមហាអបរាជនិងមហាសេនាទាំងអស់ដើម្បីធ្វើដំណើរចូលទៅរោងជំនុំព្រោះព្រះអង្គជាម្ចាស់រៀបចំជាពិធីលេសាយភូចបាទដូច្នេះធ្វើដំណើរចូលទៅបង្គំគាត់ព្រះអង្គសិនអស់លោកកាហបដីនិមន្តសពមុខមន្ត្រីមានលំនាងភិលៀងសេនាមាទាំងអស់គ្នាព្រះករណាថ្លៃវិស័យថ្ងៃនេះយើងសប្បាយនឹងរីករាយក្នុងប្រតិយបំផុតដែលបានអស់លោករៀបចំលោកក្នុងពិធីលៀងសាយភូចដូច្នេះបើអញ្ចឹងអស់លោកមានកិច្ចការអ្វីសូមអស់លោកចាត់ចែងផងចុះណាបបិទ្ធប្រការណាជាអង្គម្ចាស់ជីវិតនំកលត្បូងភរិយាទី2របស់ទូព្រះបង្គំជាខ្ញុំបានរៀបចំទាំងភ្លេងរាជទ្រព្យនិងរបាំរាជទ្រព្យថ្វាយដោយប្រការណាជាអង្គម្ចាស់យាងទៅក្នុងពេលនេះផងក្រាបទូលអញ្ចឹងផងហ៎មេត្តាការណាជាម្ចាស់រៀបចំទៅណាដូច្នេះសូមប្រកាសព្រះអង្គការក្រាបទូលត្រង់គង់ចាំតតចុះក្រាបទូលគាត់មែនប្រាជ្ញាបានប្រតិទ្រពចាប់ដើមនេះជាទឹកប្រច័ណ្ឌណាមិនអីទេបើអញ្ចឹងថ្ងៃនេះទោះបីជាយ៉ាងណាក៏ដោយយើងសប្បាយក្នុងប្រតិយខ្លាំងពេកពេលនេះយើងនៅសើចប្រច័ណ្ឌហើយសូមអញ្ជើញប្រកាសណាជាម្ចាស់ត្រង់សោយតាមការគួរក្រាបទូលទៅព្រះបង្គំក៏សប្បាយចិត្តដែរឃើញព្រះអង្គទ្រង់សប្បាយប្រតិយ៉ាងនេះពិតជាឲ្យជារស់ណាពិតជាឲ្យជារស់ពិតមែននេះសូមភ្លេងព្រះរាជទ្រព្យនិងរបាំព្រះរាជទ្រព្យចាប់ផ្ដើមប្រគំថ្វាយដោយប្រការណាជាអង្គម្ចាស់ជីវិតដំកល់ព្រះអង្គតើនៅក្នុងពេលនេះភ្លាមThank you.
นะไว้ประกอบประกายไปยังเสาตะจางเนี่ยเฮ้ยไปจีเมียนอาการดูเช่นไงตะวันฉาบยันตะไปเจ้าตายไปลูกเนี่ยเพียงปีบักขนมประกายนะโอ้ยประกายจะปรองชิมจ้ะยังไม่ให้ลงชนะตาเป็นลูกประกายยังไม่ให้ลูกชนะยังไม่ให้วิบวับให้ลูกไปตัวยังไม่เป็นลูกประเดิษฐ์เคยท่านกน้องกายตะจันปัจจุบันทนายพลมันกลับตู้ทำน้องกายประจันเลยทนายพลนกน้องกายประจันเก็บไว้ทนายพลยังไม่ปัจจุบันช่วยจันเลี้ยงนี่มีอะไรวิบวับให้เยื่อปันอ้อยเลี้ยงนี่เจ้ากายประจันมาถวายดอกประกาศนายจอมมาจักให้ไอ้บ้านจีเนียงตาทนายพลนกน้องกายประจันได้ไม่ถูกไหมเนี่ยมันมาเช็คขยำมาชาตินะครับตู้บ้ามันแม่จีเนียงตาเป็นนายจีเนียงเพื่อตาจีเนียงนะขยำมาชาปอสายสันนะครับดูไปนะขยำยักษ์กายประจันนี่ยังมาทวายพระองค์ไปนู่นลงไปตัวปันยักษ์กายประจันมวยเตี้ยมาโดนพี่ขยำมาชาแต่ลงในยายถักประจันนู่นลงยังมาทวายพระองค์นับตัวก็จะทำเป่านะครับดูเนียงพี่เลี้ยงมาจะเนียงยิ่งไปก่อนจำตะวันพระองค์มันปฏิลงไปตัวตู้พระบุคคลมาดังเรื่องนี้จะกราบตู้แต่เนียงไม่บัดตู้ทวายเราตรงจับเรื่องไก่ประจันนี่ตูพระบังคุ้มคือจะเนี่ยเอาหนึ่งไม่เรียบจำแต่ทวายแต่ทวายดอกตรงไอ้เจ้าหัดไอ้บ้านจะลงไปตัวปอดเปิดดาบเราบ่ายจะมีการดอกโดยไก่ประจันจะมวยหนึ่งไม่ได้คิดแบบเราตูพระบังคุ้มจะช่วยตัวเองลูกอัปปะไรกับไอ้สักเรื่องนี้ฉันมาบาดตับตีนี่เพียงสองตรงนี่เปลี่ยนไปพงลงไปตัวเมื่อเต้ามันแม่งจะลงเราได้กระตุ้นเปล่าเรื่องคอมตกประใจเลยลูกตัวตัวเองไปจะลงจังทั่วกดยิงลูกมหาปราชญ์ประกันอะไรใส่ตัวไปจะยังเรามันเต้าลึกเลยไอ้ลูกไม่ตัวปีมวยเต้พออย่างนั้นก็เอาจ่อเต้าแต่เมียนโตเจี๊ยดไอ้ขาดโปรลูกไม่ตัวก็บอดช่อมตู้พระบุคคลโยนให้กระตุ้นแล้วสินะยิ้มพระองค์โจมประกันประตูหายใจเป็นลวงนะเจ้าประกันพระองค์เจ้าประสาทสายเพลิมตึ้งลูกไม่ตัวหากไอ้บ้านจะลงเมียนก็ไม่ได้อักระแบบนี้พระองค์สอบปฏิเจมุนลงครั้งนะตุยสลักใบจีนลูกเปล่าใบก้อนขมเอาก็ควักดักทนำบ่มปุ่นสำหรับได้ประกาศนายจอมบัญชาโดยฉะนั้นไปได้ตรงมันจะยืนไปจีเฮยถ้าเต้าแต่ยกลูกเต้าดักบนตีครบแก้วปะทเรื่องนี้มันเป็นแต่หน้าเบาหน้าให้ไปต้องช่วยดูตัวน้องพระเอามาดองเต็มเต็มเรื่องในบ้องพระเราต้องยอมกวาดไปกับโมเต้กวาดปัดนักเรื่องในเต็มหน้าเบากวาดจะไม่ได้หน้าเป็นเต็มแต่อยากกับโมหน้าเบาจะไม่ได้เต็มมันเป็นเต็มให้ไปจังล้างตรงไหนบนสายเลือดทอมสมัครไงทอมสมองไงแล้วไงต้องต้องเจ็บปีศาจมาต้องเพลิดเพลินที่ไม่เพลินเพลินของแม่
นี่ยหรือมึงเอาจำเป็นต้องน้องจะบอกพระเราได้ชมสันมันได้จำอะไรทำไมเต้ลูกอับราฮัมกับไฮซักพวงแก้วได้เชียร์ปนบอลลูกตัวไม่จะปอนบอกช่างมันปนแต่ปอนบอกช่างมันแปะปอนเต้แต่ช่างกับปงแต่มันจนทอมาดากระยาแปะสกอยระบาดแปะอ่อนมุนเปย์ได้ยกไอ้ตรงซ้อมกึ่งสัตว์สังแต่เบียนกาฉลองกัดในเนื้อตรุษปีนัดกระยาแปะสกอยประอังตังอ่อนจ่อเรื่องเอาไว้ให้เอาไว้บางเชี่ยบัดน้อยไอ้ขนมตักประจันนี่ไปเฉยเมทนำปูแป๊บนี่ตัวเองยอมมาเลยยายรวยให้ถ้าตักประจันมวยแก้วเนี่ยขยมกึ่งเจเนียเรียบจำดำไปมาทวายน้อยประกอบนะลูกกึ่งเจเนียตายลงดิเป็นไอ้ได้บำราบอกขยมเมื่อดำน้ำมาลงไปจะขดได้บำราบอกขยมหายโตแก้วประจันจะมวยได้บำราบอกขยมลงมิดมาเลยได้บำราบอกขยมตู้ทวายน้อยประกอบนะได้ดิลูกมาหาอัปรเมื่อเตอเป็ดนี่สำหรับยาบอกเป็นเลี้ยงข้าไม่ได้จะสะใสขนมกาบันเจี๊ยถ้าเรื่องราวต่างๆนี้ช่อมคือจะได้เถอะปั่นตายกระเอาอ้อซ้อนขมเอากาปัดจากนาครัวช่อมคือช่อมจะได้ดังฉบับนะอาจจะทัวสำหรับช่อมช่อมคำบำราประกาศนะช่อมโบชีจิบัดช่อมประลกนกขนมสมอระพุ่มจมวยขมังสตรองแต่ช่อมมันได้สาวสไลมันได้กัดพี่อายุจะบัดสังขารบักชมเต้แต่ไม่เชื่อศาสนาเปรียมากสัตว์หนึ่งชนเรื่องเจ็ดต่างอ๋อจ่อเรื่องไอ้ฮัทไอ้ก็ช่อมไปจะขบัดพระองค์ระหองดาวถนัดช่อมจังเพื่อคนบ้าปัสสนาจะลงจำดอซ่าจำดอซ่าเนวซาวนาการจะพูดประเภทอะไรประตูดาวประลงซ่าจำดอซ่าชมสันพวกแกวิญญาณชมสันโอนลงอะไรไม่ตายไม่ช่วยปราบประพลกองทัพการนาจะเอามาจ่ายชีวิตก็เลยทุบงไอ้ลูกไม่ตบจบมันที่คมเพียงแต่บ้านนอกหาได้ก็จับช่องแบบนี้ตัววิ่งตรงบ้านเชนริกมันเจียกลูกเมตโต้แต่ได้มันที่คมเพียงจ่อลูกเป็นบ้านก็ติดแท็กทมได้เนี่ยตู้มุนเป็นได้ยกโจนขนมมันที่คมเพียงแต่เต้าทั่วไปครับลูกอะไรลูกเมตโต้ก็ทรมีนก้นสมบัติบำราบปฏิเชได้ขนมมันเคลื่อนนี่มุนต้นจับประกันท่าลูกเมตโต้เนี่ยเชนริกละทำบำปุลแต่เลือกประจันได้จ่อช่องก็ในโจมันได้ไม่ได้ตัวเขาคือจีมันจีระบบก่อนนะตาลูกอะไรខ្ញុំជាមហាសេនាការពារប្រងដល់ផ្ទាល់ខ្ញុំក៏មានសិទ្ធសູ້ចម្លៃលោកដែរក៏ប៉ុន្តែប្រកាសណាចង់អម្ចាស់បានផ្ដាល់ត្រាមកជាទៅដល់លោកលោកហ៊ានធ្វើបែបនេះទោះជាយ៉ាងណាក៏ត្រូវមានសិទ្ធឲ្យគាត់ត្រឹមតែជប់មន្ទីរគុំខាំងមិនហើយមិនត្រូវចាប់ចងបែបនេះទេបានហើយលោកមហាសិទ្ធលោកមិនចាំបាច់ប្រកាសដោះសារជាមួយនឹងលោកអបរាជទេយ៉ាងណាពេលនេះរិទ្ធិបញ្ជារបស់ព្រះអង្គដាច់ខាតចំត្រូវតែមានទោសហើយអូកែចាំមកលោកស្រីសូមបងដំណឹងនេះឲ្យប្រពន្ធកូនមកបានហើយមកលោកមេតុងលោកមហាសេនាលោកដូចជាធ្វើជ្រុលពេកហើយលោកអួតក្តែងក្តែងថាលោកគឺជាអ្នកកងការពារប្រកូនណាចង់ម្ចាស់ជីវិតរបស់កលត្បូងចុះពេលនេះត្រង់មានទុកត្រង់បានចេញរិទ្ធិបញ្ជាដាក់ទោសចំពោះលោកមេតុងឬមួយលោកមានគំនិតរួមជាមួយលោកមេតបដាក់ឋានបំពុលធ្វើគុតដល់ត្រង់ហ្នឹងលោកអបរាជយ៉ាម៉េចលោកសេនាឋានៈតូចជាងដីខ្ញុំណាស់ដកដង្ហើមវែងវែងណាក្រែងលោកបាននៅក្នុងរាជវាំងយូរបន្តិចធ្វើតាមទុនទីរបស់លោកចុះគ្រប់យ៉ាងព្រះអង្គដាក់រាជបញ្ជាឲ្យលោកអបរាជជាអ្នកដោះស្រាយលោកគ្មានសិទ្ធអញ្ជើញលោកអបរាខ្ញុំមិនចាំឲ្យរបងនេះប្រើកម្លាំងឬក៏ប្រើធម៌ពុលអីឲ្យអស់ចាស់ខាងពេកទេព្រោះគាត់តែព្រះអង្គម្ចាស់ដាក់រៀបបញ្ជាឲ្យគ្រប់យ៉ាងនៅក្នុងរាជវាំងនេះលោកអបរាជាអ្នកគ្រប់គ្រងគឺវាស័ក្តិសមបំផុតទៅហើយបងអរគុណហើយណាតូចតាចគឺវាជារឿងធម្មតាទេលោកមិនអីទេចំណែកអូនក៏ជាមនុស្សស្រីដែលមានស្មារតីរឹងមាំល្អណាស់រវាងយើងពីរនាក់ពេលបាននៅក្បែរប្រកាសដាក់ជាអង្គម្ចាស់យើងត្រូវតែធ្វើអ្វីៗគ្រប់យ៉ាងឲ្យត្រង់សពតិរវាងដៃប្រពន្ធយើងទាំងគ្រួសារតែម្ដងបើពីគុណមិនខ្លាំងធ្វើយ៉ាងម៉េចធ្វើជាប្រពន្ធលោកអបរាជដូច្នេះទៅ